ఫ్లూ సీజన్లో జలుబు, దగ్గు, గొంతు నొప్పితో చాలా సఫర్ అవుతుంటాం కదా. సో ఇలాంటప్పుడు మనకి ఎప్పుడైతే గొంతు నొప్పి స్టార్ట్ అయిందో, కిడ్స్లో అయినా సరే 5 years అబోవ్ పిల్లలు చెప్తూ ఉంటారు, ఇక్కడ పెయిన్ వస్తుంది, మింగలేకపోతున్నా అని. అలా కంప్లైంట్ చేయగానే ఫస్ట్ మనం వాళ్ళకి సాల్ట్ వాటర్తో గార్గిలింగ్ చేయించాలి. కొద్దిగా లూక్వామ్ వాటర్లో సాల్ట్ వేసి గార్గిల్ చేసి స్పిట్ అవుట్ చేయమని చెప్పి, ఆ తర్వాత ఇలాగ ఏదైనా ఒక కషాయం చేసి డేకి 3 to 4 times ఇచ్చామనుకోండి, వాళ్ళకి ఇమీడియట్గా రిలీఫ్ దొరుకుతుంది. అండ్ అట్ ద సేమ్ టైం ఆ ఇన్ఫెక్షన్ కూడా ఎక్కువ అవ్వకుండా ఉంటుంది. సో ఖచ్చితంగా ట్రై చేసి చూడండి. నేనైతే ఇక్కడ ఇలాచీ వేసాను, లవంగాలు, మిరియాలు, తులసి ఆకులు, ఇంకా కొంచెం అల్లం దంచి వేసా. గ్లాస్ ఫుల్ ఆఫ్ వాటర్ తీసుకున్నా కదా, అది 1/4 అయ్యేంత వరకు ఖచ్చితంగా మరిగించాలి. మీరు కావాలంటే ఈ కషాయంలో ఒక చిటికెడు పసుపు కూడా యాడ్ చేసి ఇవ్వచ్చు. నేనైతే మా పిల్లలకి పాలల్లో కొంచెం మిరియాలు, పసుపు వేసి నైట్ పడుకునే ముందు ఇస్తాను.